আচ্ছা সোনা, তুমি সন্ধ্যার আগে আমারে দিলাইও, নাইলে তুমার জানে শরম পাইবো। আচ্ছা সোনা, কও চাই, অউ লাগাইয়া তুমি কয়টা অনলাইনে ড্রেস আনাইলায়? তুমি আমারে খুটা দিলাইছো। আমার পিছে কত ফুয়াইন ঘুরে, আমি পাত্তা দেই না। অউ হেদিন মতই ভাই চাইরটা ড্রেস লই আমার বাড়িত গেছে, আমি রাখছি না। আর তুমি আমারে খুটা দিছো। আহা, সোনা পাখি, তুমি কান্দিরায় কেনে? আমি তো ঢং করলাম, একটা কথার কথা কইলাম। আচ্ছা, সমস্যা নাই, তুমার যতটা লাগে, যতটা লাগে তুমি অনলাইনে অর্ডার দেও। টেকা দেওয়ার দায়িত্ব কে? আফজল মিয়া। এর লাগিউ তো আমি তুমারে অত ভালা পাই। ও তো, খুব সুন্দর একটা কথা কইছো। আচ্ছা, সানজানা, বিয়ার পরে আসলে আমরা, বুঝছো নি, ইতা করো কেনে? না, কও, কও, কিসে? বাদে? আচ্ছা, বিয়ার পরে আসলে আমরা, বুঝছো নি, আমরা, কিতা অইলো? না, কিতা কও না, আমার সুরসুরি করে। সে তো সুরসুরি যাইবো গি বিয়ার বাদে। বিয়ার বাদে আমি চিন্তা করছি, বুঝছো নি, বিয়ার বাদে আমরা কই যাইমু, কই এরে, এরে, তুমারে একটা কথা কইতাম আছলাম। আব্বা বাড়িত আইবার সময় অই গেছে। আমারে কইছইন তাড়াতাড়ি বাড়িত যাইতাম। পুড়তে পুড়তে হইলাম সারা, পুড়তে পুড়তে হইলাম সারা, কলিজায় আঙ্গেরালো সখী আমি প্রেমাগুনের পোড়া। তোরা আর আমায় জ্বালাইস না লো সখী আমি প্রেমাগুনের পোড়া। বৃকের দরদি আছে বাতাসে দে নাড়া, আমার বুঝি নাই দরদি, তুই বন্ধু আছাড়া লো সখী আমি প্রেমাগুনের পোড়া। বুঝলাম না, আমার বন্ধু মন্তাজ দেখি ইবার আইলো না আমারে দেখাত। আইছে গিয়া চক্কর মারিয়া। হ্যাঁ? কই যাও তুমি? আমারে যে কুনতা কইয়া অইয়া যাও না। না, কইরাম, মন্তাজ, আমি যে কুনু সময় বিদেশ থাকি আইয়া হারলে মন্তাজ আমারে আগে আইতো দেখাত। আইজ অদিন অইগেলো আইলাম, এখন পর্যন্ত আমারে দেখাত আইলো না। রমজানে কইছিল না নি, তার টেকা 20,000 লাগবো। কিতা, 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 কিতা? এরে হুনো, তানরে কইও আমার 20 লাখ লাগবো, অগুনতা আমারে জোগাড় করি দিতা। এরে, ইতা কি জাত মাত মাতো? হে টেকা পাইতো কই তনে? এরে হুনো, যা মাতবায় চিন্তা করি মাতিও। এ 20,000 টেকা খরচ করার মতো বেটা এখনো অইছে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মন্তাজ আলী না শয়তান আমার সামনে? ইয়াল্লা, ইয়াল্লা, মন্তাজ আলী বা, তুমার বন্ধু ঠান্ডা একটু ধরিলিছে। আইজ অদিন ধরি বিদেশ থাকি আইলাম, তুই আমারে দেখাত আইলে না।